ชึกชึกชักชักอะปูนปูน อะชึกชึกชักชักอะปูนปูน มาแล้วแก้วตา ขบวนการสูบเงิน ไม่เคอะไม่เขิน ต้องการเงินอย่างเดียว พี่น้องครับ มาแล้วครับ อะชึกอะชัก อะชึกอะชักปูนปูนมาแล้วครับ ขบวนการครับพี่น้อง ขบวนการสูบเงิน นิทานครับพี่น้อง บ่ได้เกี่ยวคนในโลกปัจจุบันนี่ดอก ข่อยนอนเมื่อกี้ นอนฝันไป โอ้ย ห่ามึงเอ้ย กูว่าฝันคักฝันแน่แท้เนาะ ซั่นดอกว่า นอนฝันไปว่า ขบวนการสูบมาแล้วครับพี่น้อง เรียบร้อยครับ พ่อปู่ครับ พ่อปู่แอบไปซื้อเพชรยังไม่จ่าย เขาคือกล้าให้มาวะ เพชรหยังน้อ เพชรพาหุรัดบ่ หรือว่าเพชรอิหยังน้อ นะ เพชรแนวใดน้อ เพชรลิเกบ่ หรือว่าเพชรอันใด น่าสิแพงอยู่ดอก แหม ลอยไปซื้อ ลอยไปซื้อแล้วก็โทรมา ฮัลโหล โอ้ย สุดสวยสุดไอ้ที่รัก ลูกสาวของพ่อ ลูกสาวของปู่ ตอนนี้พ่ออยู่ร้านเพชรเด้ ไปเฮ็ดหยังล่ะพ่อ เจ้าไปเฮ็ดหยัง ก็พ่อก็อันนี้เด้ พ่อก็มาซื้อเพชร เอาไปซื้อเฮ็ดหยังล่ะ จะไปเฮ็ดหยัง ก็มันจะได้เป็นหน้าเป็นตา คันบ่ซื้อมันก็บ่เป็นหน้าเป็นตา สิให้อยู่แบบเฮ็ดแบบบ่เป็นหน้าเป็นตาก็บ่ถูกเนาะ ลูกไพร่ก็งามงาม เก่งก็เก่ง รวยก็รวย แล้วคันสิให้พ่ออยู่ซื่อๆ นี่ พ่อบ่มีอิหยังเฮ็ดโขนโหลนอยู่มันก็บ่คือ ลูกว่าบ่ ลูกไพร่ก็ฉลาดปราดเปรียว ลูกสาวของพ่อ ทั้งเก่งทั้งฉลาดทั้งรวย ก็อยากเป็นเฮ็ดให้แบบมีหน้ามีตาให้ลูกไพร่แหน่แหม แม่นอยู่ดอกพ่อ คันซั่นพ่อก็เบิ่งเลาะเบิ่งเอาเด้อว่าสิซื้อแบบใด มีในดวงใจบ่ล่ะพ่อ มีอยู่ มีอยู่ ก็เลยว่าโทรมาหาลูกแล้วให้ลูกมาเบิ่งแล้วก็ให้จ่ายให้แหน่ ได้ครับพ่อ ได้จ้า จากเพชรแล้วก็อยากได้กระเป๋าอยู่เด้ เอ้า มันบ่มีใส่ติพ่อ ก็กระเป๋าใบนั้นที่อีนางน่ะ อีหล่าน่ะ เอาให้กับไอ้คุณชายงั่งอะน่ะ ให้กับชายงั่ง ก็ใช้กันเบิดครอบครัว หิ้วไปหิ้วมาเบิดแล้ว ตอนนี้ก็ครบเบิดแล้ว มันก็ย้านบ่เป็นหน้าเป็นตา ได้จ้า ได้จ้า เดี๋ยวหนูสิจัดการให้เด้อค่ะคุณพ่อ นิทานพี่น้อง นิทาน ขบวนการสูบครับนะ ปู่แอบไปซื้อเพชร ยังบ่จ่ายนะครับนะ นางเป๋อก็อย่าลืมไปจ่ายนะจ๊ะ นะจ๊ะ นี่แหละครับ เขาบอกว่า ได้นะ ได้คู่ดีเป็นศรีแก่ตัว ได้คู่แบบมั่วซั่วตั๋วเหลงมา กะเตรียมจ่ายเตรียมควักครับ ถ้าเบิดเงินไปก็ไม่มีผู้ใดว่าดอก แต่ว่าเขาบอกว่าของเขานี่เก่งเด้ หาเงินหาคำได้ คราวเดียวมาอยู่กันนำกัน คราวเดียวหาเงินได้เป็น 10 ล้าน ว่าซั่นเด้ ป๊าด คือเก่งแต่ว่า สุดยอด สุดยอด บ่เป็นหยัง บ่เป็นหยัง ได้ส่ำใดก็ได้ส่ำนั้นแหละนะครับ เพราะว่านิทานของข่อยมันก็บ่ได้ใส่ใจหยังหลาย แต่ที่แน่ๆ ขบวนการอะชึกอะชัก อะชึกอะชักอะปูนปูน ชึกชึกชักชัก ชึกชึกชักชักอะปูนปูนนี่ ก็คือว่าขบวนการสูบมาแล้วครับพี่น้อง มันเป็นขบวนมาเด้ คือรถไฟนี่ล่ะพี่น้อง ไหลมา ไหลมา ไหลมาเลยนะ สูบคันนี้แล้วเอาคันใหม่เข้า สูบคันนี้แล้วเอาคันใหม่เข้าพี่น้องนะ ข้อยก็นอนฝันไปมาแล้วแถดๆ ข้อยไปล่ะพี่น้องเอ้ย เพราะว่าเนื่องจากว่านอนหลายก็ฝันหลายเนาะ ข้อยก็มา ข้อยก็กลับมาจากวังไอ้ไลฟ์สดวังเว้นน่ะ ข้อยก็มา ข้อยก็มาเอนกายลงนอนกอดหมอนเคียงร่าง มาเอนลง ก็หลับไป ฝันว่านะครับ นะ มีคนมาเว้านิทานให้ฟัง เว้าเป็นตุเป็นตาพุ้นเด้ ว่ามีการขบวนการแบบว่าสูบนี่ พ่อปู่นี่แอบไปซื้อเพชรยังบ่จ่าย ส่วนนางเป๋อก็ต้องได้ไปจ่ายนะ ส่วนคุณนี่ คุณแม่ย่านี่ แม่ย่านี่บ่ฮู้ว่าสิไปแบบใด สิไปซื้อหยังนี่ ย้านไปซื้อทองอยู่มื้ออื่นนี่ ย้านไปซื้อทองอยู่ อ๋อ อยากซื้อหยังก็ซื้อโลดจ้า บ่ได้ว่ากันดอก สู้ๆ เป็นกำลังใจให้นะ อย่าท้ออย่าถอยนะ สู้กันไป แม่นบ่พี่น้องนะ ก็ในเมื่อเอามาแล้วก็ต้องดูแลรักษาเขาให้ดีๆ เอามาแล้วก็ต้อง เขาเอิ้นว่าหยังอะ ก็ต้องให้ความแบบว่า ให้เป็นหน้าเป็นตาตัวเองนะ ถ้าโดนก็สิได้จักหน่อยก็ไปปลูกผมได้จักหน่อย นะ ปลูกผมขึ้นมา โน่นนั่นนี่แหละครับพี่น้อง นะ เดี๋ยวก็มีเรื่องเอานั่นเอานี่นะ เดี๋ยวก็ซื้อทงซื้อทอง เดี๋ยวก็ซื้อเพชรมา สารพัดน่ะ แต่งองค์ทรงเครื่อง เสื้อจักหน่อยก็หลุยส์พู้นแหล้ว แม่นบ่ กระเป๋าก็สิเป็นไอ้หลุยส์ เป็นไอ้ MCM เป็นหยังสารพัดนั่นแหละนะ แล้วแต่เขาสิสรรหากันแหละนะ ที่แน่ๆ ต้องมีทองใส่คอ มีเพชรใส่นิ้วมือพู้นแหล้ว เพราะว่าไปแล้วมันไม่ได้เป็นหน้าเป็นตาเนาะ ขบวนการถลุงอะมาแล้วครับพี่น้อง นิทานเด้อ บ่ได้เกี่ยวกับคนในโลกปัจจุบัน อย่ามาบอกเด้อว่าข่อยไปเว้าคนในโลกปัจจุบัน บ่จ้า นิทาน นั่นแหละ มันก็ตั้งเค้ามาแต่โดนแล้วล่ะพี่น้อง ตั้งเค้ามาตั้งแต่เข้ามาปุ๊บก็พากันแบบว่าคุยกันเรื่องมีลงมีลูก เข้ามาปุ๊บคุยกันเรื่องแบบว่าสิเฮ็ดธุรกิจ เข้ามาปุ๊บไปจดทะเบียนโน่นนั่นนี่เรียบร้อยครับ เข้ามาปุ๊บ ใส่นามสกุลนำกันก็ลองกันแรงนะครับนะ เข้ามาปุ๊บก็เฮ็ดบริษัทหนึ่ง บริษัทสอง บริษัทสาม เบิดแล้ว เข้ามาปุ๊บก็เว้าคำหวาน โอ้ย อีหล่าเก่งมาก อีหนู อีหนูเนาะ มันต้องใช้คำว่าอีหนูเนาะ อีหนู อีหนูนี่ฉลาดมากเลยนะ อีหนู อีหนู อีหนูเก่งมาก อีหนูสวยมาก โอ้ หน้าเหมือน 17 18 เลย อีหนู ทำไมอีหนูสวยอย่างนี้ อีหนูหุ่นดีมากเลย พู้นแหล้ว เว้าไปสารพัดละบัดนี้นะ ว้าย คนเฮามันเจอคำหวานเนาะ อ่อนอวยสวย ว่ามันขี้เผิงถืกไฟพู้นแหล้ว เอ้ย นะ ว่ามันไอ้ หยังก็ว่ามันปิกาจูผู้เฒ่าละอ่อนอวยสวยอยู่ซั่นน่ะ เห็นแล้วก็อ่อนละถ้วยนะ ผู้ผัวก็ไปแล้วครับ ไป เชื่อเถอะ เชื่อเลย พ่อเราพูดอะนะ ก็มีแต่พูดแต่ความจริงนั่นแหละ เขาชมก็คือว่าเขารัก แม่นบ่ จัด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 แต้วแดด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 แต้ว อะยะ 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 จริงๆอะก็นะ ผู้หญิงซื้อเองเบิดล่ะพี่น้อง ซื้อเอง สร้างภาพ จ่ายเอง จ่ายให้ เป็นคนขยัน เป็นคนมีหน้ามีตานะ เอาตามสบายโลด มักจั่งใดได้แบบนั้นแหละนะ อะ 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 อ้าว อะ อ้าว อะ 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 อ้าว อะ อ้าว ซื้อเพชรซื้อทองละงานเนี่ย